I can find Cl and Cl. So once again the question, number of ionizable and non-ionizable chloride ions in COCl3-5NH3. Yes, first of all, those who didn't know, I'm writing here, COCl3-5NH3 is written as CO, write down, those who don't know, you can write down. CONH3 taken 5 times, Cl, square bracket close, Cl2. Why I'm writing like this means, in any of the cobalt complexes, cobalt is present in +3 oxidation state. So the +3 oxidation state is indicating primary valency of cobalt. If the primary valency of cobalt is 3, the secondary valency of cobalt is always 6. But here, how many ammonia groups are there? Means 5 ammonia. So that's why 5 ammonia groups are acting as ligands. Among the 3 chlorides, 1 chlorine is acting as the ligand. Remaining 2 chlorines are acting as only purely primary valences. So that's why I'm writing the formula of the complex like square bracket of CONH3 taken 5 times Cl, Cl2. Yes, once again, see the question. Number of ionizable and non-ionizable chloride ions. So which one is ionizable? These two chlorides are ionizable. Primary valence. This is the non-ionizable. So what is your answer? 2 and 1. 2 and 1. Yes, 2 and 1. So the answer is 2 and 1. Next question. Central metal ion in complex compounds act as? Metal ion is going to accept a pair of electrons. Electron pair acceptors are called as? Electron pair acceptors are called as Lewis acids. Next question. Which one of the following act as Lewis base in complexes? In a complex, metal is going to accept the electron pair from the ligand. Here, which one is going to act as a ligand means ammonia. Because ammonia. In ammonia only, nitrogen is going to contain lone pair. So nitrogen is acting as a ligand. So the ligands are known as Lewis bases. Lewis bases. Next question. Potassium ferrocyanide. Already we discussed in the last classes. Potassium ferrocyanide. Can anybody say the formula? What is the formula of potassium ferrocyanide? K4 Fe Cn taken 6 times. All of you write down this formula. Potassium ferrocyanide. K4 Fe Cn taken 6 times. Very, very important. It is an example of complex compound. Nothing but complex salt. What is the oxidation state of iron here? Plus two. Write down that one. +2. Potassium ferrocyanide. Iron is present in +2 oxidation state. Next question. Example for a coordination compound is? Option 3. COCl3. How we can write down this one? CO. Write down this one. CONH3 taken 6 times. Cl3. Next question. In which of the following transition metal complexes does the metal exist or expect 0 oxidation state? Write down. In carbonyl compounds, metal expect 0 oxidation state. In carbonyl compounds, metal exhibit 0 oxidation state in general. Everywhere abnormalities are there. So here the option is 3. Next question. The number of moles of ions produced when 1 mole of potassium ferricyanide is dissolved in water. Potassium ferricyanide. What is the formula? K3 square bracket of FeCn taken 6 times. If it is undergoing ionization in water, it is going to give 3 moles of K plus ions and 1 mole of FeCn taken 6 times 3 minus ion. So here 3 ions are there, free ions. Here 1 complex ion is there.
Total number of ions are 4 ions. So the answer is second option. Next question. Metal isothiocyanate is indicated by second option. What is the symbol? What is the formula of thiocyanide? What is the formula of thiocyanide? Yes. Cn minus. Write on this one. Yes, somebody is opening the mic unnecessarily. Thiocyanide, the formula is SCN minus. Isothiocyanide, very, very important bit, ma. Isothiocyanide, what is the formula? NCS minus. NCS minus, isothiocyanide. So read the question once. Metal isothiocyanate is indicated by. What is the option? Second option. Yes, important bit. Metal isothiocyanate is indicated by M bond NCS. Next question. Number of chlorides satisfying secondary valency in COCl3.4NH3. Two. Pardon, COCl3.4NH3, this can be represented as, important bit, CO, NH3 taken 4 times, Cl2, square bracket close, Cl. So number of chlorides satisfying secondary valency, here 2 chlorines are satisfying, secondary valency. SV stands for secondary valency. So 2 chlorides satisfying the secondary valency. Next question. Which of the following is cationic complex? You have to answer. Fourth option. Cationic complex. Important. Based on this formula, CuNH3 taken 4 times SO4. Just now we studied about this one. Which color complex it is? It is a deep blue color complex. So they may ask, among the following, which one is a deep blue color complex? The question will be like that. Among the following, which one will be the deep blue color complex? Cu square bracket of CuNH3 taken 4 times, square bracket close SO4. Otherwise, the question may be, the deep blue color complex is an example of cationic complex. You have to remember. The deep blue color complex is an example of cationic complex. Next question. The number of moles of AgCl obtained when excess of AgNO3 is added to 1 mole of CrNH3 taken 4 times Cl2Cl. 1 mole. For this one, how many moles is taken? It is 1 mole of CrNH3 taken 4 times Cl2Cl is taken. For this one, when we are going to add excess of AgNO3, how many ionizable chlorines are there? How many moles of ionizable chlorines are there? One mole. So this 1 mole of ionizable chlorine reacts with 1 mole of silver ion. That gives 1 mole of silver chloride. Once again, the reaction. Write down the reaction. Square bracket of CrNH3 taken 4 times Cl2, square bracket close Cl, plus AgNO3. Here you have to write excess. Excess of AgNO3 gives rise to 1 mole of AgCl. They're asking about only silver chloride. So I'm not writing the complete reaction. Just I'm writing only silver chloride precipitation, 1 mole. So what is our answer? 1 mole. Option number 1. Next question. The number of moles of silver chloride precipitated. Yes, it is already completed. Wait a minute. Yes, once again the question. The number of moles of silver chloride precipitated when excess of AgNO3 is mixed with 1 mole of CrNH3 taken thrice Cl3 is? First option, zero. Why? Because?
No, ionizable chloride ions are there. Write down that point. No ionizable chloride ions are there. The reason is no ionizable chloride ions are there. No ionizable chloride ions are there. That's why the answer is going to be zero. First option. Next question. The UPSC name of the complex is? The UPSC name of this complex. How I can write square bracket of CO. NH3 taken 5 times. Cl. Cl2. ఇప్పుడు నేను చెప్పేది రాసుకుంటున్నారా వింటున్నారా? నేను రాసుకుంటున్నారా వింటున్నారా? రాసుకోవట్లేదు కదా. వెరీ గుడ్. మీరు రాసుకోవడం వల్ల ఒక అడ్వాంటేజ్ ఏంటంటే, ఇన్ కేస్ మీకు ఎంబీబీఎస్ లో సీట్ వచ్చి నువ్వు సెలెక్ట్ అయితే ఆ నోట్స్ నెక్స్ట్ ఇయర్ నీ జూనియర్కి పనికొస్తుంది. జస్ట్ వినడం వల్ల నీ బ్రెయిన్ లో మాత్రమే ఉండిపోతుంది ఇన్ఫర్మేషన్, పక్కవాడికి పనికిరాదు. ఎప్పుడైనా సరే మనం నేర్చుకున్న విషయం మనతో పాటు మన 10 మందికి పనికిరావాలి. పనికిరావాలంటే నోట్స్ రాసుకోవాలి. తెలిసినా కూడా నోట్స్ రాయండి, టైం వేస్ట్ అనుకోవద్దు, నోట్స్ రాయండి. మీ నోట్స్ మిగతా వాళ్ళకి చాలా మందికి హెల్ప్ అవుతుంది. నేను చెప్పేది కాదు, అందరు లెక్చరర్స్ చెప్పేది కూడా. అర్థం చేసుకుంటారనుకుంటున్నా. ఎనీవే, COCl3.5NH3, ఇట్ షుడ్ బి రిప్రజెంటెడ్ యాజ్ CONH3 టేకన్ 5 టైమ్స్ CLCl2. ఎస్, వాట్ ఈస్ ఇట్స్ IUPAC నేమ్? పెంటామైన్ ఆప్షన్ ఇస్ దేర్ ఆల్రెడీ. వెర్ ఇస్ ఆప్షన్? పెంటామైన్ ఫోర్త్ ఆప్షన్. ఎస్ కరెక్ట్, ఫోర్త్ ఆప్షన్. పెంటామైన్ క్లోరో కోబాల్ట్ 3 క్లోరైడ్. దట్ ఇస్ ఆన్సర్. Pentamine, chloro, cobalt 3 chloride. But try to remember the formation of complex, how we have to represent the complex. Remember this one. Next question. Optical isomers have. Don't see the structure here. Don't see the structure. Don't focus on this one. Just read the options only. Optical isomers have. First one, property of chirality. Of course, somebody call them as chirality. Somebody call it as chirality. What you are calling? Chirality. Okay. Yes. First option is property of chirality. Second option, almost identical chemical properties. Third option, almost identical physical properties. Fourth option, all the above. Optical isomers means they differ only in the optical rotation. They differ. See this example. Square bracket of PT, NH3, H2O, Cl, NO2. Here coordination number is 4. Coordination number is 4. Here you can see dextro form as well as levo form. Dextro form means it is going to rotate the plane polarized light in the clockwise direction. Levo form means it is rotating the light in the anti-clockwise direction. So the optical isomers, they just differ only in the rotation of plane polarized light. Remaining all the properties are going to be same. Write down this point. Optical isomers get differ only in the rotation of plane polarized light or specific rotation. Remaining all the properties of optical isomers remains the same. So ee point ardham kaadam kosam ikkada oka example kuda teeskochi petta. So malli cheptunna mee kosam ikkada 2-3 hours minimum workout chestunnanu mee class cheppadaniki, some easy manner lo cheppadaniki. Meeru workout chesa bagundi. Next question. According to Sedgwick's effective atomic number rule, the central metal acquires inert gas concentration. Remember the name of the scientist. EAN was proposed by Sedgwick. Next question. Which of the following is outer orbital complex? Of course, mee daggara options key undi, key just cheptunnara lekapothe mee brain lo nunchi cheptunnara? Okay, brain lo nunchi. Okay, which of the following is outer orbital complex?
ఫస్ట్ ఆప్షన్ అంటున్నారు కొంతమంది, కొంతమంది ఏమో వన్ అండ్ టూ అంటున్నారు, ఐ మీన్ ఫోర్త్ ఆప్షన్ అంటున్నారు. ఒకసారి చెక్ చేయండి మా, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇస్ ఔటర్ ఆర్బిటల్ కాంప్లెక్స్. ఔటర్ ఆర్బిట్ ఒకటి గుర్తుపెట్టుకోండి, ఒకటి గుర్తుపెట్టుకోండి, ఔటర్ ఆర్బిటల్ కాంప్లెక్స్ అవ్వాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ వీక్ లైగాండ్ ఉండాలి, వీక్ లైగాండ్ ఉండాలి. ఎక్కడుంది వీక్ లైగాండ్? ఫస్ట్ ఆప్షన్ లో. అదే థర్డ్ ఆప్షన్ కి వస్తే స్ట్రాంగ్ లైగాండ్ ఉంది. హెచ్ టూ అనేది స్ట్రాంగ్ లైగాండా వీక్ లైగాండా అంటే ఇంటర్మీడియట్. అది అఫ్ కోర్స్ ఈ ఆప్షన్, సెకండ్ ఆప్షన్ ఒకసారి చూడండి. సియు, వాట్ ఇస్ ఆక్సిడేషన్ స్టేట్ ఆఫ్ సియు? వాట్ ఇస్ ఆక్సిడేషన్ స్టేట్ ఆఫ్ సియు? ప్లస్ టూ. సో సియు ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఈస్ ఆర్గాన్ 4s1 3d10, బట్ సియు ఇస్ ప్రెసెంట్ ఇన్ ప్లస్ టూ ఆక్సిడేషన్ స్టేట్. ప్లస్ టూ ఆర్ ప్లస్ వన్? Okay, it is given as plus 2. Okay, fine. Plus 2. It is given as plus 2. Cu plus 2 oxidation state. The electronic configuration is argon 3d9. Then we have to take 4s0. 4p0. 4d0. Here, what is the quad? What is the coordination number? 6. How many orbitals are required? 6 orbitals are required. Where the 6 orbitals we are going to take? In the inner shell or outer shell? Outer shell. So the second one is an example of outer orbital complex. Ardhan kaani vaalla kosam cheptunnanu amma, outer orbital complex. Second one is an example of outer orbital complex. Okay, coming to the first one, here cobalt is having the atomic number 27. Electronic configuration is argon 4s2 3d7. But in this complex, cobalt is present in plus 3 oxidation state. Then the electronic configuration is written as argon 4s0 3d6. So 3d6, one, two, three, four, five, six electrons. Next 4s0, 4p0, next 4d0. But if you observe the complex here, weak ligand is present here. So when the weak ligand is there, there is no rearrangement of electrons is going to take place. Then what are going to be utilized? Outer orbitals. Outer orbitals are going to be utilized for the bond formation. Outer orbitals are utilized for the bond formation. So that's why first option and second option, that is 1 and 2 are the. So the answer is ఆప్షన్ నంబర్ 4. ఒకసారి మీ కేస్ కూడా చెక్ చేసుకుంటూ ఉండండి. ఆప్షన్ నంబర్ 4. నెక్స్ట్ బిట్ సార్. ఆ చెప్పమ్మ, పేరు చెప్పు ఫస్ట్. నందిని సార్. చెప్పు చెప్పు నందిని. సెకండ్ కాంప్లెక్స్ సూపర్ కాకుండా వేరే ఏదైనా ఇస్తే సార్. సెకండ్ కాంప్లెక్స్ లో ఇక్కడ ఈ ఆప్షన్ లోనా? చెప్పు నీ డౌట్ ఏంటో చెప్పు ఒకసారి మళ్ళీ అడుగు. కాపర్ కాబట్టి 3d9 నో రియలైన్మెంట్స్. అవును. అప్పుడు నువ్వు చెక్ ఒకటి, వెయిట్. నీకు చెక్ చేసుకోవడం తెలుసు కదా. ఎస్ సార్. అందులో కూడా ఇక్కడ 6 ఇచ్చాడు చూడు, కోఆర్డినేషన్ నెంబర్ 6 ఇచ్చాడమ్మా. అంటే ఏ కాంప్లెక్స్? ఇది ఆక్టాహెడ్రల్ కాంప్లెక్స్. ఆక్టాహెడ్రల్ కాంప్లెక్స్ అయ్యుండి తర్వాత లైగాండ్ అనేది స్ట్రాంగ్ లైగాండా వీక్ లైగాండా చెక్ చేసుకో. చెక్ చేసుకున్న తర్వాత ఏం చెక్ చేయాలి? ఆక్సిడేషన్ స్టేట్ ఆఫ్ మెటల్ చెక్ చేయి. ఓకేనా? ఇది చెక్ చేసిన తర్వాత నువ్వేం రాయాలి తెలుసా? P2G Eg కాన్ఫిగరేషన్ రాసుకో. ఫర్ ఎగ్జాంపుల్ మెటల్ ప్లస్ 3 ఆక్సిడేషన్ స్టేట్ వచ్చింది. మెటల్ ప్లస్ 3 ఆక్సిడేషన్ స్టేట్ వచ్చినప్పుడు నెంబర్ ఆఫ్ అన్పెడ్ ఎలక్ట్రాన్స్ ఎన్ని చెక్ చేసుకొని T2GEG కాన్ఫిగరేషన్ రాస్తే ఓన్లీ T2G6 వచ్చింది అనుకుందాం. ఫర్ ఎగ్జాంపుల్ T2G6 వచ్చింది, ఈజీ 0 అయింది. సో ఈజీ 0 అంటే ఎన్ని ఆర్బిటల్స్ ఉన్నాయమ్మా ఇక్కడ? 2 ఆర్బిటల్స్. దట్ ఈస్ దెన్ వీ కెన్ సే దట్ ఇట్ షుడ్ బి గోయింగ్ టు బి D2sp. అట్లా చెక్ చేసుకోవాలి. ప్రొసీజర్ అర్థమైందా? Yes sir. ఓకే స్క్రీన్ చెప్పు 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 వీక్ లైగాండ్ గా కన్సిడర్ చేయాలి.
ఓకే వాటర్ ని స్ట్రాంగ్ లైగాండ్ గా కన్సిడర్ చేయాలా వీక్ లైగాండ్ గా కన్సిడర్ చేయాలా అనేది నీ డౌట్. స్ట్రాంగ్ లైగాండ్ గానే కన్సిడర్ చేసాము. ఒకవేళ వీక్ లైగాండ్ అయినా కూడా నీ డౌట్ క్లియర్, నాకు అర్థమైంది ఇప్పుడు క్లియర్ గా నీ డౌట్ అర్థమైంది. ఒకవేళ వీక్ లైగాండ్ అనుకున్నా కూడా ఒకటి చూడు, నిన్న క్లాస్ లో చెప్పాను నేను, ఒకవేళ స్ట్రాంగ్ లైగాండ్ అయినా వీక్ లైగాండ్ అయినా ఇక్కడ కాపర్ ఏ స్టేట్ లో ఉందమ్మాయి? ప్లస్ టూ స్టేట్ కదా. ప్లస్ టూ స్టేట్ లో కాన్ఫిగరేషన్ ఏంటి? 3D9 కాన్ఫిగరేషన్ నిన్న క్లాస్ లో చెప్పా, చెక్ చేసుకో. అది వీక్ ఫీల్డ్ లైగాండ్ అయినా స్ట్రాంగ్ ఫీల్డ్ లైగాండ్ అయినా 3D9 కాన్ఫిగరేషన్ ఏంటి? 3D9 కాన్ఫిగరేషన్ ఏం రాస్తాం? T2G EG ఫార్మాట్ లో ఏం రాస్తాం? T2G 6 EG 3 కదా. T2G 6 EG 3 అంటే ఇన్నర్ ఆర్బిటల్స్ అందుబాటులో ఉన్నాయా ఇంకా? సో అమ్మాయి డౌట్ ఏంటి అంటే, సార్ ఇక్కడ వాటర్ అనేది స్ట్రాంగ్ లైగాండా వీక్ లైగాండా నాకు కొంచెం డౌట్ గా ఉంది. సో అలాంటప్పుడు ఇక్కడ ఏదైనా మెటల్ ఇస్తే ఏం చేయాలి నేను? వెరీ సింపుల్, ఇక్కడ నీకు ఏ కాన్ఫిగరేషన్ వచ్చిందో చెక్ చేసుకో. 3D9 వచ్చింది కాబట్టి అది స్ట్రాంగ్ లైగాండ్ అయినా వీక్ లైగాండ్ అయినా తెలియకపోయినా పర్వాలేదు, ఏదైనా సరే 3D9 కాన్ఫిగరేషన్. అలాగే ఆక్టాహైడ్రల్ కాంప్లెక్స్ కనుక అయితే కాన్ఫిగరేషన్ ఏం రాయాలి? T2G 6 EG 3. అది స్ట్రాంగ్ లెగాండ్ అయితే, వీక్ లెగాండ్ అయినా కూడా సేమే. T2G 6 EG 3 అర్థం ఏంటి? DX2 Y2 DZ2 కదా. సో EG 3 అంటే అర్థం ఏంటమ్మా? ఇది కదా. సో ఇప్పుడు ఇన్నర్ ఆర్బిటల్స్ అవైలబిలిటీ ఉందా? కాబట్టి ఏమవుతుంది ఖచ్చితంగా? అది. సో ఇన్నర్ ఆర్బిటల్ కాంప్లెక్స్, ఔటర్ ఆర్బిటల్ కాంప్లెక్స్ అనే కాన్సెప్ట్ అర్థం కావాలి అంటే ఏం చేయాలి? స్ప్లిట్టింగ్ ఆఫ్ డి ఆర్బిటల్స్ ని అర్థం చేసుకోవాలి. సో ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ లో స్ప్లిట్టింగ్ ఆఫ్ డి ఆర్బిటల్స్ ఎలా ఉంటాయి అంటే లోయర్ ఎనర్జీ ఏముంటాయమ్మా? DXY DYZ DXZ అవుతుంది. హైయర్ ఎనర్జీ వచ్చేటప్పటికి DX2 Y2 DZ2 అవుతుంది. ఇది ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ లో అయితే. అదే టెట్రాహైడ్రల్ కాంప్లెక్సెస్ లో అయితే రివర్స్. టెట్రాహైడ్రల్ కాంప్లెక్సెస్ లో స్క్వైర్ ప్లానర్ కాంప్లెక్సెస్ గురించి ఇంటర్మీడియట్ సిలబస్ లో కానీ NCERT సిలబస్ లో కానీ నీట్ సిలబస్ లో కానీ ఇవ్వలేదు స్క్వైర్ ప్లానర్ కాంప్లెక్సెస్ గురించి. స్ప్లిట్టింగ్ ఆఫ్ మీరు NCERT టెక్స్ట్ బుక్ చూసినా లేదా మీ బోర్డ్ టెక్స్ట్ బుక్ చూసినా, ఐ మీన్ ఏమంటారు దాన్ని అకాడమీ టెక్స్ట్ బుక్, ఏది చూసినా సరే రెండింటి గురించి మాత్రమే చెప్పాడు ఇక్కడ. ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ గురించి, అట్లాగే టెట్రాహైడ్రల్ కాంప్లెక్సెస్ గురించి. సో టెట్రాహైడ్రల్ కాంప్లెక్సెస్ లో స్ప్లిటింగ్ ఆల్రెడీ మనం చూసాం. లోయర్ ఎనర్జీ ఏమవుతుందమ్మా? DX2 Y2. ఎస్ వెరీ గుడ్, DX2 Y2 DZ2 లోయర్ ఎనర్జీ అవుతుంది. హైయర్ ఎనర్జీ వచ్చేటప్పటికి DXY DYZ DXZ అవుతుంది. సో ఇది అర్థమైందా నీకు ఇప్పుడు? Yes sir. నీ డౌట్ కి ఆన్సర్ వచ్చిందా? Yes sir. అది డౌట్ఫుల్ గా చెప్పావు. Yes sir అని అంటే ఇంకా డౌట్ ఉంది నీకు, ఇంకా నీకు డౌట్ మిగిలింది. దీనికి ఆన్సర్ ఎస్ సారా నో సారా? సో నువ్వు సైలెంట్ గా ఉన్నావు అంటే నా చెప్పు, అడుగు, టైం వేస్ట్ చేయద్దు. 3D ఇన్నర్ ఆర్బిటల్స్ అవైలబిలిటీ లేదు కాబట్టి ఔటర్ ఆర్బిటల్స్ తీసుకుంటాం సార్. అవునమ్మా, ఇన్నర్ ఆర్బిటల్స్ ఒకటి గుర్తుపెట్టుకో, ఆక్టాహైడ్రల్ కాంప్లెక్స్ అయితే ఇన్నర్ ఆర్బిటల్స్ మినిమం ఎన్ని ఉండాలి? 2 ఉండాలి. అప్పుడు లేనప్పుడు మాత్రమే, 2 ఆర్బిటల్స్ అందుబాటులో లేనప్పుడు మాత్రమే అది ఏమవుతుంది? ఔటర్ ఆర్బిటల్ కాంప్లెక్స్ అవుతుంది. దీని మీద నువ్వు కొన్ని ప్రాబ్లమ్స్ సాల్వ్ చేస్తే నీకు ఒక క్లారిటీ వస్తుందమ్మా. 1 or 2 bits చదివితే మనకు కాన్సెప్ట్ అర్థమవుతుంది కానీ క్లారిటీ రాదు. సో బెటర్ ఎక్కువ ప్రాబ్లమ్స్ ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ పైన, అట్లాగే టెట్రాహైడ్రల్ కాంప్లెక్సెస్ పైన ట్రై చేయి. అది ఇన్నర్ ఆర్బిటల్ కాంప్లెక్స్ అవుతుందా, ఔటర్ ఆర్బిటల్ కాంప్లెక్స్ అవుతుందా, ఉన్నాయి మీ మెటీరియల్ లో బిట్స్ ఉన్నాయి, సాల్వ్ చేసి చూడు. అట్లాగే నేను ఈ క్లాస్ చివరిలో కూడా ఇంకొన్ని మీకు ఎగ్జాంపుల్స్ ఇస్తాను. ఓకేనా? రైట్, నెక్స్ట్ క్వశ్చన్ లోకి వెళ్దాం. ఓకే, నెక్స్ట్ క్వశ్చన్ చూడండి స్క్రీన్ పైన. sp3d2 హైబ్రిడైజేషన్ ఇస్ ప్రెసెంట్ ఇన్ sp3d2 హైబ్రిడైజేషన్ ఇస్ sp3d2 ఫస్ట్ ఆప్షన్. ఇప్పుడే డిస్కస్ చేసాం కదా, ఇది ఏ కాంప్లెక్స్ అయిందమ్మా? ఔటర్ ఆర్బిటల్ కాంప్లెక్స్. సో ఔటర్ ఆర్బిటల్ అంటేనే డి ఆర్బిటల్స్ ఎక్కడ వస్తాయి? చివర్లో వస్తాయి. కాబట్టి ఆన్సర్ ఏంటి? CYF6 3-. రైట్, నెక్స్ట్ క్వశ్చన్.
The type of hybridization present in CO NH3 taken 4 times 2 plus? DSP2. DSP2 or SP3? DSP2. Answer is SP3. Yes. Answer is SP3. Somebody is saying that a DSP2. Okay, wait a minute, we will check. Copper, atomic number. 29. Electronic configuration. Argon, 4s1, 3d10. But here copper is present in plus 2 oxidation state. Then the electronic configuration is argon, 4s0, 3d9. Ikkada chudu 3d9 vachindi ante ne neeku inner orbital ledammai. Ippude cheppanu. 3d9 వస్తే కాన్ఫిగరేషన్ ఏంటమ్మా అది స్ట్రాంగ్ లైగాండ్ అయినా వీక్ లైగాండ్ అయినా కాన్ఫిగరేషన్ ఏంటి 226 అండ్ ఇక్కడ ఇంకోటి చూడు ఇక్కడ 4 అన్నాడు ఆడు 4 అన్నప్పుడు రెండు డౌట్స్ వస్తాయి మనకు అది DSP2 కావచ్చు ఇక్కడ ఆక్టాటల్ కాదు కదా సో ఏం కావచ్చు SP3 కావచ్చు సరే ఒకసారి చెక్ చేద్దాం ఇక్కడ మనం copper in plus 2 oxidation state, the electronic configuration is 3d9. Wait a minute. 3d9. Yes, this is the 3d9. So after 3d9, what is there? 4s is there. 4s is there. Vacant orbital is there. Next, 4p orbitals are there. 3 vacant orbitals are there. How many ligands are there in the complex? 4 ligands are there. So first ligand donating lone pair, second ligand donating lone pair, third ligand donating lone pair, fourth ligand donating lone pair. So what is going to be the hybridization? SP3. Yes, this is a question, important question. CU NH3 taken 4 times. Indaak cheppanu kada nenu deep blue color complex. Yes, sir. Ila kuda adagochu question. What is the hybridization of copper in deep blue color complex? Question kavalante raskochu. What is the hybridization of copper in deep blue color complex? So complete theory ichadu akkada emi formula gaani em ledhu manaku. So aa theory ni manam ardham chesukoni aa formula complex raaskoni dantla hybridization endo telusukogalagaru. Deeni prathi sari solve cheyalasina panla endukante ikkada numericals emi levu maaradaniki. Ee question inkonni samasralu tarvata aina inko yugam tarvata aina deeni answer ite maaradu. Adhe physical chemistry lo aithe క్వశ్చన్స్ న్యూమరికల్స్ మారడం వల్ల ఆన్సర్లు మారుతూ ఉంటాయి. ఆర్గానిక్ కెమిస్ట్రీలో కూడా టైప్ ఆఫ్ మెకానిజం మారడం వల్ల ప్రోడక్ట్ మారుతూ ఉంటుంది. ఇన్ఆర్గానిక్ కెమిస్ట్రీలో క్వశ్చన్ అండ్ ఆన్సర్ ఏది మారదు. సో నేనేం చెప్పాలనుకుంటున్నానంటే ఎక్కువ మార్కులు తెచ్చుకోవాలి అంటే ఇన్ఆర్గానిక్ కెమిస్ట్రీకి సంబంధించి ఎక్కువ వర్కౌట్ చేయండి. చెప్పిన పాయింట్ అర్థమైందా? Sir. Very good. Fine. Next question. The shape of, wait a minute, where is pointer? Okay. The shape of square bracket of COF63 minus E. Octahedral. Very simple. Here coordination number is 6. Coordination number 6 is indicating it is octahedral complex. Okay. Next question. The magnetic moment of NiCl4 2 minus E's. ఇది తర్వాత మీరు చేస్తారా? 2.8. ఓకే, వెరీ గుడ్. ఎట్లా చెప్పావు అమ్మా? ఎట్లా చెప్పావు? 2 unpaired electrons. So first we have to take the nickel in its oxidation state. Nickel is present in plus 2 oxidation state. The electronic configuration is argon 4s0 3d8. 4s0, 3d8. So 3d8 is indicating 1, 2, 3, 4, 5, 6, 7, 8. It is having unpaired electrons, n value. N value is equal to 2. అట్లాగె ఇందాక డౌట్ అడిగింది అమ్మాయి పేరు ఏంటి? నాకు పేర్లు గుర్తుండవు. ఓకే, ఇక్కడ నేమ్స్ చూస్తా ఇంకా. ఇందాక ఎవరు అమ్మాయి? నందిని. నాకు నేమ్స్ గుర్తుండవు అమ్మా, సారీ. నందిని, నందిని ఒకసారి నీ గురించి మళ్ళీ ఇక్కడ. ఇప్పుడు చూడు, 3d8 వచ్చింది కదా. 3d8 అయితే అది వీక్ ఫీల్డ్ లైగాండ్ అయినా స్ట్రాంగ్ ఫీల్డ్ లైగాండ్ అయినా కాన్ఫిగరేషన్ మారుతుందా, సేమ్ గా ఉంటుందా? ఆక్టాహెడ్రల్ కాంప్లెక్స్ లో అయితే సేమ్ గా ఉంటుంది. Yes, very good answer. Correct answer. ఆక్టాహెడ్రల్ కాంప్లెక్స్ లో అయితే
ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ లో అయితే సేమ్ గా ఉంటుంది, టెట్రాహైడ్రల్ కాంప్లెక్సెస్ లో కూడా సేమ్ గా ఉంటుంది. ఎందుకంటే 3D8 అంటే మాక్సిమం ఫిల్ అవుతూ వస్తాయి కదా. ఒకసారి ఓకే ఒక్క నిమిషం, మిగతా వాళ్ళు కొంచెం ఓపిక్ గా ఉండండి. ఓకే ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ లో అయితే సేమ్ గా ఉంటుంది, ఓకే బాగుంది. టెట్రాహైడ్రల్ కాంప్లెక్సెస్ లో అయితే మారుతుందా? సో టెట్రాహైడ్రల్ కాంప్లెక్స్, టెట్రాహైడ్రల్ కాంప్లెక్స్ తీసుకుంటున్నానమ్మా, టెట్రాహైడ్రల్ కాంప్లెక్స్ లో లోయర్ ఎనర్జీ ఏంటి? టెట్రాహైడ్రల్ కాంప్లెక్స్ లో లో ఎనర్జీ ఏంటి? డిఎక్స్ స్క్వేర్ వై స్క్వేర్ డిజెడ్ స్క్వేర్. హైర్ ఎనర్జీ ఏందమ్మా? డిఎక్స్వై డివైజెడ్ డిఎక్స్జెడ్ ఆర్ జెడ్ఎక్స్. ఇప్పుడు నా కాన్ఫిగరేషన్ ఏమొచ్చింది నాకు? డిఎయిట్. డిఎయిట్ లో అది అని ఇంకొకటి కూడా ఇక్కడ క్లోరిన్ కదా ఉంది. క్లోరిన్ అంటే వీక్ లైగాండ్. సో వీక్ లైగాండ్ లో 8 ఎలక్ట్రాన్స్ ఫిల్ చేయాలి నేను. సో ఫస్ట్ 1, 2, 3, 4 దెన్ వెయిట్ ఎ మినిట్ నాట్ లైక్ దిస్ జస్ట్ ఎ మినిట్. ఎస్ ఫస్ట్ 1, 2 నెక్స్ట్ 3, 4, 5, 6, 7, 8 వీక్ లైగాండ్ అయినా స్ట్రాంగ్ లైగాండ్ అయినా D8 కాన్ఫిగరేషన్ వచ్చినప్పుడు సేమ్ వస్తుంది టెట్రాహెడ్రల్ కాంప్లెక్స్ లో కూడా. నందిని అర్థమైందా? ఫైన్. నెక్స్ట్ క్వశ్చన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ సిస్టమ్ హ్యాస్ మాక్సిమం నంబర్ ఆఫ్ అన్పేర్డ్ ఎలక్ట్రాన్స్ ఇన్ అన్ ఇన్నర్ ఆర్బిటల్ కాంప్లెక్స్? మాక్సిమం నంబర్ ఆఫ్ అన్పేర్డ్ ఎలక్ట్రాన్స్ ఇన్ ఇన్నర్ ఆర్బిటల్ కాంప్లెక్స్? ఫస్ట్ ఆఫ్ ఆల్ ఇన్నర్ ఆర్బిటల్ కాంప్లెక్స్ మీన్స్ వెయిట్ ఎ మినిట్ ఎస్ ఇన్నర్ ఆర్బిటల్ కాంప్లెక్స్ మీన్స్ వాట్ అబౌట్ ద లైగాండ్ స్ట్రెంత్? Strong ligands. Yes, inner, write down that point. Inner orbital complex is indicating there is a presence of strong ligand. Inner orbital complex indicating there is a presence of strong ligand. And it is octahedral complex. The question is given as octahedral complex. Octahedral complex, strong ligand. And which of the following system has maximum number of unpaired electrons? So what is the answer? What is your answer? First option. Yes, first option. If I am taking the D4, how I have to fill? First, I have to take DXY, DYZ, DXZ as lower energy, that is 3-2-G set. And I have to take DX square, Y square, and DZ square as higher energy, that is EG. And being strong ligand here, first I have to take one electron here, one electron here, one electron here, and then pairing. Then how many unpaired electrons are there? Two unpaired electrons are there. N value is equal to 2. Okay. What about the remaining? Unpaired electrons. If I am taking D9 configuration, if I want to take the D9 configuration, just a minute, ma. If I am going to take the D9 configuration, D9 configuration means 1, 2, 3, 4, 5, 6, 7, 8, 9. D9 configuration, N value is equal to 1. D7 configuration. What about the D7 configuration? One unpaired electron. D7 configuration, how I have to fill? In the case of strong ligands, how I have to fill? First, 1, 2, 3, 4, 5, 6, 7. Here, how many unpaired electrons are present? One unpaired electron. D7 kada. Strong ligand amma. ఇక్కడ 2 ఎలక్ట్రాన్స్ పేరే టోటల్ 7 కదా ఉండేది. నెక్స్ట్ ఎలక్ట్రాన్ ఎంటరింగ్ ఇంటూ డిఎక్స్ స్క్వేర్ వై స్క్వేర్. సో నెంబర్ ఆఫ్ అన్పేర్డ్ ఎలక్ట్రాన్ 1 or 2? ఎస్ 1. అర్థమవుతుందా? ఓకే లాస్ట్ వన్, కమింగ్ టు ద లాస్ట్ వన్, D5 కాన్ఫిగరేషన్. వన్స్ అగైన్ DXY, DYZ, DXZ, DXY, DYZ, DXZ. Yes, D is D5 configuration. Tell me, DXY with one electron, DYZ with one electron, DXZ with one electron, next here one electron, here one electron. Total 5 electrons are there. Here pair of electron, here pair of electron, here unpaired electron. Here the N value is? One. D5 configuration, N value is? One. 2 అని ఎవరు అంటున్నారు? చూడు ఇక్కడ స్క్రీన్ చూస్తే అర్థమవుతుంది. టోటల్ D5 అంటే 5 ఎలక్ట్రాన్స్, అది స్ట్రాంగ్ లైగాండ్. స్ట్రాంగ్ లైగాండ్ అంటే పేరింగ్ జరుగుతుంది.
డిఎక్స్వై ల పేరింగ్ ఉంది, డివైజెడ్ ల పేరింగ్ ఉంది, డిఎక్స్జెడ్ లో ఒక ఎలక్ట్రాన్ ఉంది అన్పెయిడ్, టోటల్ ఎలక్ట్రాన్స్ 5 ఉన్నాయి. సో నంబర్ ఆఫ్ అన్పెయిడ్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి ఇక్కడ? 1. స్క్రీన్ చూస్తే జస్ట్ చెవిలో మైక్రోఫోన్ పెట్టుకొని ఇయర్ ఫోన్ పెట్టుకొని వింటే కాదు, స్క్రీన్ పైన చూస్తూ ఉంటే అర్థమవుద్ది. నేను ఆన్లైన్ క్లాసెస్ చూస్తున్నా, లాగిన్ అవుతూ ఉన్నా, మీరు చెవిలో మైక్ అయితే ఐ మీన్ హెడ్ ఫోన్ అయితే ఉంటుంది, అటు చూస్తున్నారు ఇటు చూస్తున్నారు, వెనక పేరెంట్స్ తో మాట్లాడుతున్నారు, మీ తమ్ముడితో చెల్లెలతో అక్కతో మాట్లాడుతున్నారు, చూస్తున్నా అన్ని చూస్తున్నా. ఎందుకు చూస్తున్నానంటే నా స్టూడెంట్స్ ఎంత మాత్రం క్లాస్ వింటున్నారు, నేను ఎంత మాత్రం చెప్పాలనే దానికోసం చూస్తున్నా. సో ఇప్పుడు ఎవరైతే 2 అనే ఆన్సర్ అన్నారో వాళ్ళు స్క్రీన్ చూడట్లేదని అర్థం, స్క్రీన్ చూస్తే అర్థం అవుతుంది క్లాస్. ఎనీహౌ, డిఫై కాన్ఫిగరేషన్ ఎన్ వాల్యూ ఈజ్ ఈక్వల్ టు 1. గుర్తుపెట్టుకోండి అమ్మా, ఇవన్నీ మారవు, ఈ వాల్యూస్ ఏది మారదు. ఇన్ ద కేస్ ఆఫ్ స్ట్రాంగ్ లైగాండ్స్ ఆక్టాహెడ్రల్ కాంప్లెక్సెస్, D4 ఈస్ హ్యావింగ్ 2 అన్పెయిడ్ ఎలక్ట్రాన్స్, D9 ఈస్ హ్యావింగ్ 1 అన్పెయిడ్ ఎలక్ట్రాన్, D7 ఈస్ హ్యావింగ్ 1 అన్పెయిడ్ ఎలక్ట్రాన్, G5 ఈస్ హ్యావింగ్ 1 అన్పెయిడ్ ఎలక్ట్రాన్. సో ద ఆన్సర్ ఈస్ ఫస్ట్ ఆప్షన్. అర్థం కాకపోతే చాలా నెమ్మదిగా నిదానంగా కూడా చెప్తాను, బట్ మీరు అడగాలి. తెలుగులో ఒక సామెత ఉంది, చెప్పమంటారా? వద్దులేండి సార్ అంటారా? అడగనిదే కంప్లీట్ చేస్తారు ఎవరైనా? అడగనిదే రాంగ్ స్టేట్మెంట్ అది. అడగకపోయినా కూడా అన్నం పెట్టేది అమ్మ. మనం అడగకపోయినా కూడా, మనం వాట్సాప్లోనో ఫేస్బుక్లోనో బిజీగా ఉన్నా కూడా పిలిచి మరీ అమ్మ అన్నం పెడుతుంది. అడగకపోయినా అమ్మ ఆమ్లెట్ వేయదు. అడగకపోయినా అన్నం పెట్టద్ది, కానీ ఆమ్లెట్ మాత్రమే అమ్మ. సో స్టేట్మెంట్ మార్చుకోండి, అడగనిదే అమ్మైనా ఆమ్లెట్ వేయదు స్టేట్మెంట్. ఓకే, నెక్స్ట్ వన్. ఇన్ ఆక్టాహెడ్రల్ క్రిస్టల్ ఫీల్డ్ ద కరెక్ట్ సెట్ ఆఫ్ లోయర్ ఎనర్జీ ఆర్బిటల్స్ ఆర్ ఫర్ ద సేమ్ మెటల్ స్టెబిలైజేషన్ ఎనర్జీస్ ఆఫ్ టెట్రాహెడ్రల్ అండ్ ఆక్టాహెడ్రల్ కాంప్లెక్సెస్ స్టెబిలైజేషన్ ఎనర్జీస్. What is meant by stabilization energy? CFSE, crystal field stabilization energy. So what is the relation between tetrahedral complex to octahedral complex? Tetrahedral complex to octahedral complex, what is the relation? Delta T is equal to, what is the formula? Can anybody remember? 4/9 delta naught or 9/4 delta naught? Yes, finally one, finally one boy is entered. What is your name? Sudhir sir. Very good, Sudhir. Class lo chala active ga untunna chustunna, migitha class lo kuda baaga active untunna. Very good. Ye ippudaka respond kaledu Sudhir? Em ippudaka respond kaledu? ఏం లేదు సార్, తెలిసింటే చెప్తున్నాను. ఓకే ఫైన్, వెరీ గుడ్. ఓకే, సో డెల్టా టీ ఈజ్ ఈక్వల్ టు, చెప్పు ఫార్ములా, వాట్ ఇస్ ద ఫార్ములా? 4/9. ఎస్ కరెక్ట్ ఆన్సర్, 4/9 డెల్టా నాట్. గుర్తుపెట్టుకోండి అమ్మా ఫార్ములా అని, 9/4 కాదమ్మా, 4/9 డెల్టా నాట్. డెల్టా టీ ఈజ్ ఈక్వల్ టు 4/9 డెల్టా నాట్. దీన్ని కన్వర్ట్ చేసుకోండి, మీకు ఆన్సర్ వస్తుంది. సో దీన్ని కన్వర్ట్ చేసి రాస్తే ఏం రాయొచ్చు అమ్మా? 9 delta T is equal to 4 delta naught. దీని చాలా మంది మిస్టేక్ చేసేది ఈ బిట్ దగ్గరే. ఒకవేళ ఈ బిట్ వస్తే చాలా మంది మిస్టేక్ చేస్తారు, ఎందుకో చెప్పండి. 9/4 ని 4/9 గుర్తుపెట్టుకోవడమో, లేదా 4/9 ని 9/4 గుర్తుపెట్టుకోవడమో కన్ఫ్యూజ్ అవ్వడం. సో చాలా సింపుల్ సింపుల్ చిన్న చిన్న విషయాల దగ్గరే పెద్ద పెద్ద తప్పులు చేస్తాం మనం. సో నీట్ స్టూడెంట్స్ గుర్తుపెట్టుకోవాల్సింది, మెమరీ బేస్డ్ క్వశ్చన్స్ ఏవైతే ఉన్నాయో మీ బుర్రని కొంచెం వాడండి, ఎక్కువ గుర్తుపెట్టుకోవడానికి ప్రయత్నించండి. గుర్తుంటుందిలే అని అనుకుంటే రిజల్ట్ ఎత్తిపోద్ది. గుర్తుపెట్టుకుంటాంలే అని అనుకోవద్దు, నెగ్లిజెంట్గా ఉండొద్దు. ఈజీ క్వశ్చన్స్ దగ్గర అస్సలు నెగ్లిజెన్స్ చూపించొద్దు. నెక్స్ట్ క్వశ్చన్, ద ఆర్బిటల్స్ హ్యావింగ్ లోయర్ ఎనర్జీ ఇన్ టెట్రాహెడ్రల్ కాంప్లెక్సెస్ అకార్డింగ్ టు CFT. DX square లోయర్ ఎనర్జీ అమ్మా, లోయర్ ఎనర్జీ ఆర్బిటల్స్
lower energy orbitals in tetrahedral complexes. So in tetra, once again write down this one, tetrahedral complexes, lower energies, write down this one, tetrahedral complexes, lower energies, dx square y square, that is the EG set. Higher energies, ఇలా రాసుకుంటే గుర్తుంటుంది, వింటే గుర్తుండదు. డిఎక్స్వై, డివైజెడ్, డిఎక్స్జెడ్, దట్ ఈస్ ద టీ టూ జీ సెట్. హియర్ టీ టూ జీ సెట్ ఈస్ నోన్ యాజ్ హైయర్ ఎనర్జీ సెట్ ఆర్ హైయర్ ఎనర్జీ ఆర్బిటల్స్. దీస్ ఆర్ ద లోయర్ ఎనర్జీ ఆర్బిటల్స్. ఈజీ సెట్ ఈస్ ద లోయర్ ఎనర్జీ. కన్ఫ్యూజ్ అవ్వకండి, టెట్రాహెడ్రల్కి ఆక్టాహెడ్రల్ కన్ఫ్యూజ్ అవ్వాలనుకుంటే ఒకసారి మళ్ళీ వీడియోస్ చూడండి లేదా చదవండి కంటెంట్. సో ఆప్షన్ ఏంటమ్మా ఇక్కడ? ఫోర్త్ ఆప్షన్, ఇంపార్టెంట్ బిట్ అమ్మా ఇది. వన్స్ అగైన్ ద క్వశ్చన్, రీడ్ ద క్వశ్చన్. ద ఆర్బిటల్స్ హ్యావింగ్ లోయర్ ఎనర్జీ ఇన్ టెట్రాహెడ్రల్ కాంప్లెక్సెస్ అకార్డింగ్ టు సిఎఫ్టీ ఆర్ డిఎక్స్ స్క్వేర్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్. నెక్స్ట్ క్వశ్చన్, ద మెటల్ విచ్ డస్ నాట్ ఫార్మ్ పాలీన్యూక్లియర్ కార్బనైల్స్. The metal which does not form polynuclear carbonyls. Migitha metals anni chudandi. Migitha metals anni entamma? Transition elements. Ikkada non-transition element em undi? Magnesium. So the answer adhe ayyundochu. Check cheyandi okasari option ni. Answer okasari check cheyandi ma. Okay na? Right. Important bit. This is why you are taking the host and why you are making the sound in the class. If it is not okay, yes, you can make it exit. I can stop the class. When I am seriously saying the class, why you are taking the host and why are you opening your mic? Is there any necessary? Yes, next bit. Nestle's reagent is K2HgI4. If it is an intermediate syllabus, this is important for 2 marks. Nestle's reagent K2HgI4. What is its IUPAC name? K2HgI4. Potassium tetrahydride. What is its IUPAC name? Potassium. Write down this name. Potassium. నేను క్లాస్ సీరియస్ గా చెప్తున్నప్పుడు డిస్టర్బ్ చేస్తే మాత్రం ఎవరితో అయినా సరే సీరియస్ గానే డీల్ చేస్తాను, దయచేసి డిస్టర్బ్ చేయద్దు నన్ను. పొటాషియం టెట్రాయిడో. నేను ఇక్కడ క్లాస్ చెప్పడం కోసం 2-3 గంటలు కూర్చొని క్లాస్ కోసం నోట్స్ ప్రిపేర్ చేస్తున్నా, ల్యాప్టాప్ లో ఎవ్రీథింగ్ వర్క్ చేస్తున్నా, దయచేసి నన్ను డిస్టర్బ్ చేయొద్దు. పొటాషియం టెట్రాయిడో. Tetrahedral. Yes, say this one, whether it is a negative complex, anion complex or cationic complex. Anionic complex. Generally Hg is called as mercury, but in the anionic complexes we have to say its IUPAC name. The metal name should be taken as its IUPAC name. Hg is known as mercury in general, but it is called as hydroxyram. So its IUPAC name is potassium tetrahydro hydroxyrate. What is the oxidation state here? Plus two. If any spelling mistake is there, check your material. You can write down the correct spelling. K2HgI4. Very important, ma. Nestler's reagent. IUPAC name. Still somebody is opening the mic again. Okay, okay. Check that now. ఎవరో చేయండి ఓపెన్ చేయండి మైక్. రేపదే ఎగ్జామ్ ఉంది, నేను సీరియస్గా ఎంసీక్యూస్ సాల్వ్ చేస్తున్నా చెప్తున్నా, అన్నెసెసరీగా మైక్ ఓపెన్ చేసి డిస్టర్బ్ చేస్తున్నారు. నెక్స్ట్ బిట్, అమాంగ్ ద ఫాలోయింగ్ మెటల్ కార్బనైల్స్ కార్బన్ సింగిల్ బాండ్ ఆక్సిజన్ బాండ్ ఆర్డర్ ఈస్ లోయెస్ట్ ఈస్. వెరీ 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 ఇంపార్టెంట్ బిట్. Very, very, very important bit. Once again, read the question.
among the following metal carbonyls, the carbon single bond oxygen bond order is lowest is? First of all, ఇందాక చెప్పాను నేను మెటల్ కార్బనైల్స్ లో ఆక్సిడేషన్ స్టేట్ ఆఫ్ మెటల్ ఏమని చెప్పానమ్మ? ఆక్సిడేషన్ స్టేట్ ఆఫ్ మెటల్ జీరో అన్నాను కదా. వాడు ఒక్కసారి ఇక్కడ కాంప్లెక్స్ చూడండి, ఏమి ఇచ్చాడు? ఫస్ట్ కాంప్లెక్స్ చూడు, స్క్వేర్ బ్రాకెట్ ఆఫ్ వి వెనడియం సిఓ టేకన్ సిక్స్ టైమ్స్ మైనస్ అంటున్నాడు. ఇక్కడ జనరల్ గా ఆలోచించండి, మైనస్ పాసిబిలిటీ ఉంటుందా? ఎందుకంటే ఇది లైగాండ్. ఎలాంటి లైగాండ్ ఇది? న్యూట్రల్ లైగాండ్. సో న్యూట్రల్ లైగాండ్ అయినప్పుడు ఒకవేళ ఇక్కడ మైనస్ చార్జ్ వస్తే, ఈ మైనస్ చార్జ్ దేన్ని ఇండికేట్ చేస్తుంది? మెటల్ ఆక్సిడేషన్. మెటల్ ఆక్సిడేషన్ స్టేట్ ని. ఇక్కడ తీసుకున్న మెటల్స్ ఏంటమ్మా? ట్రాన్సిషన్ మెటల్స్. ట్రాన్సిషన్ మెటల్స్ కి నెగటివ్ ఆక్సిడేషన్ స్టేట్ వస్తుందా, ఎగ్జిస్ట్ అవుతుందా? కదా. ఒకవేళ ఇన్ కేస్ ఇలా ఉంటే, క్వశ్చన్ ఇది, క్వశ్చన్ ఇన్ కేస్ ఒకవేళ ఇలా కాంప్లెక్స్ ఉంటే అనే అర్థం చేసుకోండి. అర్థమైందా నేను చెప్పిన పాయింట్? రెస్పాండ్ అవ్వాలి. సో ఇక్కడ ఇలాంటి కాంప్లెక్స్ ఎగ్జిస్ట్ అవ్వదు, ఒకవేళ అలా ఉంటే దాన్ని అర్థం చేసుకోండి అలాగా. సో ఒకసారి క్వశ్చన్ మళ్ళీ చదవండి. అమాంగ్ ద ఫాలోయింగ్ మెటల్ కార్బనైల్స్ ద కార్బన్ సింగిల్ బాండ్ ఆక్సిజన్ బాండ్ ఆర్డర్ ఈస్ లోయెస్ట్ ఈస్. కార్బన్ సింగిల్ బాండ్ ఆక్సిజన్ బాండ్ ఆర్డర్ ఫస్ట్ ఇయర్ లో వినుంటారు మీరు బాండ్ ఆర్డర్ గురించి. ఫర్ ఎగ్జాంపుల్ నేను సింపుల్ ఎగ్జాంపుల్ చెప్తున్నా. వాట్ టు బాండ్ ఆర్డర్ ఎంతమ్మా? 2 సార్. వెరీ గుడ్. N2 బాండ్ ఆర్డర్ ఎంతమ్మా? 3. వెరీ గుడ్. సో వాట్ అంటే ఇలా రాస్తా నేను ఆక్సిజన్, ఓకే వెయిట్ ఎ మినిట్, ఆక్సిజన్ డబుల్ బాండ్ ఆక్సిజన్ రాస్తా. అదే N2 అంటే నైట్రోజన్ ట్రిపుల్ బాండ్ నైట్రోజన్ రాస్తా. మీరు ఫస్ట్ ఇయర్ లో వినుంటారు ఆల్కీన్స్ అండ్ ఆల్కైన్స్ అని. ఆల్కీన్స్ లో డబుల్ బాండ్స్ ఉంటాయి, ఆల్కైన్స్ లో ట్రిపుల్ బాండ్స్ ఉంటాయి, బిట్వీన్ కార్బన్ అండ్ కార్బన్ కదా. సో కార్బన్ కార్బన్ డబుల్ బాండ్, కార్బన్ కార్బన్ ట్రిపుల్ బాండ్, విచ్ వన్ ఈస్ అ షార్టర్ బాండ్? ట్రిపుల్ బాండ్. ఎస్, ట్రిపుల్ బాండ్ ఈస్ షార్టర్ బాండ్. దట్ మీన్స్ వెన్ ద బాండ్ ఆర్డర్ ఇంక్రీజెస్, బాండ్ లెంగ్త్ డిక్రీజెస్. రైట్ డౌన్ దట్ పాయింట్. Write down that point. When the bond order increases, the bond length decreases. So institute side nunchi evaro pam busy unnattunnaru. So actually ga nen 5:30 varake teeskovali, 5:45 ayindi, inka chaala bits unnai explain cheyalasindi. Mee kosam nen ikkada slides okkar screen pai chudandi. స్లైడ్స్ ప్రతి బిట్ ఇంపార్టెంట్ బిట్స్ అన్ని కట్ చేసి ఇక్కడ స్లైడర్స్ రెడీ చేశాను. సో అవుట్ ఆఫ్ ది టైం అయినట్టుంది, అవతల ఎవరు బిజీ ఉన్నారు. ఓకే, నేను లాగౌట్ అవుతున్నాను అమ్మా. ఈ బిట్స్ మీరు సాల్వ్ చేయండి, రేపు ఎగ్జామ్ బారాయండి. ఓకేనా? ఇప్పుడు చెప్పాల్సిన బిట్ కూడా మధ్యలో డిస్కంటిన్యూ చేస్తున్నాను, బికాస్ ఆఫ్ ఇన్కన్వీనియన్స్ టు మీ. ఐఎమ్ వెరీ సారీ టు సే దిస్ వన్. వన్స్ నేను క్లాస్లోకి ఎంటర్ అయిన తర్వాత ఎవరు కూడా డిస్టర్బ్ చేయడానికి లేదు, ఎందుకంటే మనం లాంగ్ టర్మ్ బ్యాచ్లో ఉన్నాం, షార్ట్ టర్మ్ బ్యాచ్ కాదు, ఇంకో బ్యాచ్ కాదమ్మా. సో వినడానికి ఓపిక చూపించండి, ఇంట్రెస్ట్ చూపించండి, అలాగే మీ బ్యాటరీస్ మొబైల్ ఛార్జింగ్ పెట్టుకోండి, రెడీగా ఉండండి. డిస్టర్బ్ చేస్తే మాత్రం 80% ఒబే చేయండి నేను మాత్రం. సో ఎనీహో ఐఎమ్ గోయింగ్ టు లాగ్ అవుట్. సాల్వ్ చేస్తారా రిమైనింగ్ బిట్స్? ఓకే, సాల్వ్ చేయండి. మీకు ఏదైనా డిఫికల్టీ ఉంటే కనుక ఎగ్జామ్ అయిపోయిన తర్వాత ఒకసారి మళ్ళీ మనం డిస్కస్ చేద్దాం. ఆ క్వశ్చన్ పేపర్ కూడా నేను సార్ని అడుగుతాను, క్వశ్చన్ పేపర్ కూడా నేను సాల్వ్ చేసి అన్ని ఆన్సర్స్ మీకు స్లైడ్స్ రెడీ చేసి క్వశ్చన్ పేపర్ ఎక్స్ప్లెనేషన్ కూడా. ఎప్పుడు నెక్స్ట్ క్లాస్? మంది సండే క్లాస్, సండే క్లాసెస్ లేవా? నో సార్. ఓకే సార్. సో మండే రోజు సండే జరిగే ఎగ్జామ్ క్వశ్చన్ పేపర్ ని ఎక్స్ప్లెయిన్ చేసేదానికి ప్రయత్నిస్తాను. మధ్యలో డిస్టర్బ్ చేస్తే చెప్తున్నా, ఆన్ ది స్పాట్ లాగౌట్ అవుతాను నేను, తర్వాత మీ ఇష్టం. ఓకే, సైనింగ్ ఆఫ్ మా.